接下來，繼續過同吳明香老師共下來做運動。𠊎旁邊這係玉蓮老師、素珠老師。請大家跈𠊎這兜老師來共下做彈力帶運動。記得愛準備一張無輪个凳仔，還過一條彈力帶哦。好，大家準備好吂？開始來做運動囉！準備轉手，拉開來，拉開來，打開，盡好，準備出力，拉上去，拉上去，手愛拉高高，左手莫停動，頂高愛拉上去。好，換片，換片拉，過換片。過換片。一片一下。過來兩擺。最尾一擺。哦，拉到旁邊去。換片。盡好，過來。手放到大腳項。換片。兩隻手打開，扭轉來，打開，扭轉來，過來，一、二、三、四，歇睏，三、四。好，連等做，一下轉來，兩下，三下，四下，過來。最尾四擺。手拿高高，打開來，開，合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 。繼續做。過來四下。放下來，轉轉轉轉來，加腳伸出去，加腳伸出去。盡好，手愛伸出去，伸出去，伸出去，加愛拉開來哦，準備拉開來，拉開來，換片，拉開來，換片，拉開來，換片。來，腳拿出去哦，拉開來，盡好，繼續來。過來。好，轉來，打開來，斜，斜，換片，斜，換片，過換片，過換片，若手開始會痠囉。換片，換片兩下，換片，換片，換片，過換片，一片一下哦，一下一下。好，轉轉轉，準備徛腳，一下、兩下、三下、四下，愛連等徛哦。盡好。繼續抬，準備打開來，打開來。五、六，嘿，準備徛起來，拉開來，放下來。五、六、七、八，拉開來，頂高拉開，放下來，拉開來，頂高，放下來，開，頂高，放下來，最尾一擺。放下來，斜斜出去，斜斜出去，拉過去，拉過去，身體愛彎下去哦，彎下去，彎下去，過彎下去，拉下遠兜仔哦。盡好，繼續過拉出去，準備旁邊，旁邊拉出去，旁邊拉出去，旁邊過來，旁邊拉出去。準備正手過來一擺。準備拉上去，一下、兩下、三，換手拉上去，換手，過換手，換手，換手，一片一下，正手，左手，正手，係，拉高高，係，過來。哦，下來，轉手，轉手，拉開來，合起來，拉開來，合起來，拉開合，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 開，轉轉轉，徛到頂高去，準備左片，一、二、三，換片拉高，過來換片，換片，換片，過換片。準備放下來，轉轉轉，手過打開來，拉直直，一，打開來，拉直直，扭轉來，三，四，拉直直，二，手愛出力，來，扭轉來，拉開來，扭轉來，拉開開，扭轉來，頭前，頭前換片，準備加腳，加腳，腳愛踏出去，踏出去，過踏出去，踏出去，過來兩擺。踏出去，踏出去，準備轉轉轉，上，兩，三，四，五，六，七，放下來，送出去喲，拉開，開，轉，開，身體愛撳下來，著，撳下來，撳下來，手愛拉開來，訓練若手个肌耐力吼，預防肌少症。盡好。做個轉轉轉，徛起來。左片，正片，手愛徛直直，兩隻手吼，愛靠等若耳公脣吼。四、三、二，過放下來，轉轉轉，拉上去，換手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 ，拉上去，過來，一下，兩下，三下，四下，盡好，大家拉到盡好哦，手正來正有力哦，會痠軟吼，係正常个哦吼。準備旁邊來，旁邊，一下旁邊，兩下旁邊，三下，手放大腿，過來，旁邊，旁邊，兩隻手打開來，打開來，扭轉來，打開來，開，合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 ，兩隻手過轉轉轉轉。轉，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 著，手愛轉哦，像駛車該樣仔，捉若方向盤，對，訓練若手个旋轉个能力吼，會正做正順。著，來，一、二、三，肩頭會痠哦，毋怕，慢慢來。好，來，過轉轉下來，打開放來，打開放腳，好，打開，開，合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 ，開，轉轉轉，上，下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 ，上，過打開來，拉開放下來，拉開放下來，開，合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 ，開，最尾一擺開。哦，大家做到正經還好哦。今晡日做个運動記得哦，愛過練習練習吼。承蒙大家。